హలో ఎవ్రీవన్, ఈరోజు వీడియోలో టేస్టీ ఇంకా క్రంచీగా ఉండే క్రిస్పీ కార్న్ని ఎలా చేసుకోవాలో చూసేద్దాము. ఈ రెసిపీ చేసుకోవడం చాలా ఈజీ అండ్ పిల్లలు కూడా ఇష్టంగా తింటారు. సో ఈ రెసిపీని ఎలా చేసుకోవాలో చూసేద్దాము. ముందుగా ఒక బౌల్లో వాటర్ తీసుకొని అందులో ఒక కప్పు స్వీట్ కార్న్ వేసుకొని 3 నుంచి 5 నిమిషాల పాటు ఉడకనివ్వాలి. కార్న్ ఉడికిన తర్వాత నీళ్ళనంతా స్ట్రెయిన్ చేసేసి పక్కన ఉంచుకోవాలి. ఇప్పుడు ఒక బౌల్ తీసుకొని అందులో మనము ఉడికించి పెట్టుకున్న స్వీట్ కార్న్ వేసుకొని అందులోకి ఒక టేబుల్ స్పూన్ రైస్ ఫ్లోర్, అలాగే 5 నుంచి 6 టేబుల్ స్పూన్ల కార్న్ ఫ్లోర్, ఒక టీ స్పూన్ మిరియాల పొడి, రుచికి సరిపడ సాల్ట్, ఇవన్నీ వేసుకొని బాగా మిక్స్ చేసుకోవాలి. కార్న్ ఫ్లోర్ ఏంటంటే ఒకేసారి వేసుకోకుండా ఫస్ట్ సగం వేసుకొని తర్వాత మళ్ళీ మిగిలిన సగం వేసుకొని మిక్స్ చేసుకోవాలి. మనకు కొద్దిగా డ్రై అయినట్టు అనిపిస్తే కొంచెం నీళ్ళు కూడా వేసుకొని మిక్స్ చేసుకోవచ్చు. ఇలా మొత్తం కార్న్కి అంతా కోట్ అయ్యేలాగా చేసుకోవాలి. ఇప్పుడు ఒక ప్యాన్ తీసుకొని అందులో ఆయిల్ వేసుకొని మనం ప్రిపేర్ చేసి పెట్టుకున్న ఈ కార్న్ అంతా ఇలా మీడియం ఫ్లేమ్ మీద ఫ్రై చేసుకోవాలి. వేసేటప్పుడు కొద్దిగా వేసుకొని విడివిడిగా వేస్తూ ఫ్రై చేసుకోవాలి. ఫ్రై చేసేటప్పుడు ఏంటంటే కార్న్ అనేది బ్లాస్ట్ అవుతుంటుంది ఒక్కోసారి. సో ఫ్రై చేసేటప్పుడు చాలా కేర్ఫుల్గా ఉండండి. కొంచెం డిస్టెన్స్ మెయింటైన్ చేస్తూ ఫ్రై చేస్తే సరిపోతుంది. మనకి కార్న్ అనేది కొంచెం గోల్డెన్ రెడ్ కలర్ అలా వచ్చే వరకు ఫ్రై చేసుకోవాలి. దీన్నంతా ఇప్పుడు ఒక టిష్యూ పేపర్లోకి తీసేసుకుంటే ఏదైనా ఎక్సెస్ ఆయిల్ అలా ఉన్నా కూడా పోతుంది. చూసారు కదా ఎంత క్రిస్పీగా వచ్చాయో. ఇప్పుడు అందులోకి చాలా కొద్దిగా సాల్ట్ మాత్రం చాలా తక్కువ వేసుకోవాలి. అలాగే కొద్దిగా కారం, కొంచెం మిరియాల పొడి, కొద్దిగా చాట్ మసాలా, కొంచెం నిమ్మకాయ రసం, ఇవన్నీ వేసుకొని బాగా మిక్స్ చేసుకోవాలి. మిక్స్ చేసుకున్న తర్వాత వీటిని ఒక సర్వింగ్ బౌల్లోకి తీసుకొని వాటిని పైన ఆనియన్స్ ఇంకా కొత్తిమీరతో గార్నిష్ చేసుకుంటే చాలా టేస్టీగా ఉంటుంది. సో చూసేశారు కదా, టేస్టీగా ఉండే క్రిస్పీ కార్న్ రెడీ అయిపోయింది. మీరు కూడా వెంటనే ఈ రెసిపీని ట్రై చేయండి. ఎలా వచ్చిందో నాకు కామెంట్స్లో షేర్ చేయండి. మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, అలాగే నా ఛానల్కి సబ్స్క్రైబ్ చేసుకోండి ఇలాంటి వీడియోస్ కోసం. మళ్ళీ నెక్స్ట్ వీడియోలో మీట్ అవుదాం.